এতে ফালাইলে কিতা অইবো? নাওর কাজ দিবো। হ্যাঁ? এটা দিয়ে কিতা অইতো ভাই? মেশিন টাইপ ওইটার উপরে। ও মেশিন। মেশিন দিয়ে কিতা অইতো? আমরা শেষটা দেখি, শেষ দেখি আমরা। তো মেশিন ডুবতো না, এগুলো বড় ড্রাম তো। তো নাম কিতা কয় এটারে? নাম চিনি না। চিনো না নি? তুই নাম কিতা কইছলে এটার? সাইজ মনে হয় না এটা। সাইজ। না। ও ভাই। এটার নাম কিতা এটার? যে বানাইলা? হ্যাঁ? Machine boat. Machine boat বুলে। ড্রাম দি। আমরা শেরপুর নদীর উপরে আছি, কুশিয়ারা নদীর কান্দাত আছি, ভিউয়ার্স। এই যে আপনারা যেটা দেখরা, এটা নৌকা বানানি অইলো, বাট অনেক ড্রাম দেওয়া অইছে, বড় বড় ড্রাম, বড় বড় তেলর ড্রাম যেগুলা, ওগুলা দিয়া বড় একটা নৌকা বানানি অইছে। আপনারা দেখা যায়, হউ একটা মেশিন আছে, বড় মেশিন, মেশিনটা তুলা অইবো ওগুর উপরে। আর এটা আমার ইউটিউব চ্যানেল, সমস্যা নাই। ও, ওটা, ও, ওটা। তো সেগুদি মাছ মারা অয়, পুরা মাছ মারইন কুশিয়ারা নদীত। আর এটারে শক্ত করি তারা বানরা, ছুটে না, দড়ি দি বানরা, ড্রাম সহ বানরা। সরকারি কাম যেভাবে লাগে, যেভাবে লাগায়। পাইপ দিয়ে তুলবে। হয়, হয়, এটা তো পানি উন্নয়নের বোর্ডের কাম, পানি উন্নয়ন বোর্ডের সরকারি কাম এটা। যেন লেবার পাওয়া যায় না, কষ্ট হয়, উঠাইতে, বালু উঠাইতে পারে না, এই জন্য দূরত্ব, ওটা তো নষ্ট ওটা করছে, দূরত্ব। লেবার আছে তো আগে। আর ভাই নাই তো, লেবার এখন তো আয় না। আর এখন আইবো কিলা, তো এটা খাইলিছে গতবার, তো আইবো কিলা? তখন এক বডি বেটা, এই তুলা বলো, দিছে তেল। আলো তো 10 দিন যায়, এটা তো 2 দিনে শেষ করবো, মনে করেন, তারা 2 দিনে শেষ করবো, ঠিক আছে। এখন তো ভাই, ওটাতে লাগাও। ব্লগ, এটা ভিডিও বানাইরাম। বেশ, তারার এই প্রযুক্তি দেখে খুব ভালা লাগছিল। শেষমেশ পর্যন্ত সরকারি প্রজেক্ট, সরকারি কাজ, তবে তারা আজকে একটা নদীত ভাসাইতা না, এটা কালকে সকালে তারা ছাড়বা। সো, চাইছিলাম আমি আপনারে দেখাইতাম, সো, পারলাম না দেখাইতাম আর কি। সো, এটা অইলো গিয়া বালু কাজ কর, বালু পাথর ওগুলা কাজ করা, এগুলো মেশিন তুলিয়া। ভালা থাকউক্কা আপনারা, চাইছিলাম দেখাইতাম আপনারে, পারলাম না দেখাইতাম। সো, হয়তো আমরা বিদায় নেই এখান থেকে। আসসালামু আলাইকুম।